여긴 어디입니까? 바로 인도입니다. 이렇게 대형 모닥불에서 불이 활활 타오르죠. 그런데 한 남성이 맨발로 이 불타는 장작더미 위를 빠르게 뛰어갑니다. 이 자욱한 연기를 뚫고 내려간 뒤에 사람들에게 안기고요. 심지어 저렇게 어깨동무를 하면서 두 발은 공중을 띄운 채로 모닥불 주변을 이렇게 돕니다. 사실 이게요. 축제 전날 벌어지는 악을 태우는 전통 의식 홀리카 다한이라는 얘기입니다. 조카를 불태워 죽이려 했지만 오히려 사악한 악마인 홀리카 본인만 타 죽었다는 힌두교 설화에서 유래를 했답니다. 불순물과 부정적인 기운 등을 불이 정화한다는 취지에서 이렇게 불 위를 뛰거나 걷는 사람들이 있는 곳, 인도의 전통 얘기까지 만나봤습니다.